హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ తెలుగు కన్స్ట్రక్షన్ వర్క్. ఈరోజు మనం తెలుసుకోబోతున్నాం దిక్కులు మరియు మూలల గురించి. మనం కొత్తగా ఇల్లు కట్టుకోబోతున్న ల్యాండ్లో ఏ దిక్కు ఎటు సైడ్ ఉంటుంది, ఏ మూల ఎటు సైడ్ ఉంటుందని కొందరికి కన్ఫ్యూజన్గా ఉంటుంది. వారి కోసమే ఈ వీడియో చేయబట్టడం జరిగింది. ముందుగా అయితే ఫ్రెండ్స్, మనం ఈ స్క్వేర్ షేప్లో ఉన్నది మన ల్యాండ్ అని మనం అనుకుంటే ఏ దిక్కున ఏది వస్తుంది, ఏ మూలన ఏది వస్తుంది అన్నది మనం ఇప్పుడు ఈ వీడియోలో తెలుసుకుందాం ఫ్రెండ్స్. ముందుగా మనకి చిన్నప్పటి నుంచి తెలిసిన విషయమే తూర్పున సూర్యుడు ఉదయిస్తాడని. సో అక్కడ నుండి మనం మొదలు పెడదాం ఫ్రెండ్స్. ఇటు తూర్పు అని అనుకుంటే ఫ్రెండ్స్, ఇటు తూర్పు అనుకుంటే తూర్పుకి ఆపోజిట్గా పడమర, ఇటువైపు ఉత్తరం, ఉత్తరానికి ఆపోజిట్న దక్షిణం. ఓకే, అర్థమైందా ఫ్రెండ్స్? సూర్యుడు తూర్పున ఉదయిస్తాడు, తూర్పుకి ఆపోజిట్ పడమర, ఇటు ఉత్తరం, ఉత్తరానికి ఆపోజిట్ దక్షిణం అన్నమాట ఫ్రెండ్స్. అయితే ఫ్రెండ్స్, మన ల్యాండ్ ఎక్కడ చూసినా ఇదే విధంగా స్క్వేర్గా అయితే ఉండదు. కొంత లక్కల రెక్టాంగిల్ షేప్లో ఉంటుంది, కొంత లక్కల క్రాస్గా కూడా ఉంటుంది ఫ్రెండ్స్. అయితే క్రాస్గా ఉన్నదాన్ని మనం వదులుకోవాలా, దానివల్ల ఎటువంటి ఉపయోగం లేదు. ఆ క్రాస్గా ఉన్నదాన్ని వదిలేసి మనకి స్క్వేర్ షేప్లో కానీ రెక్టాంగిల్ షేప్లో కానీ వచ్చే విధంగా మన స్థలాన్ని, మన ల్యాండ్ని చూసుకోవాలి ఫ్రెండ్స్. అయితే ఇప్పుడు 4 మూలలు చూసాం కదా ఫ్రెండ్స్. ఇప్పుడు మూలల గురించి తెలుసుకుందాం. తూర్పు, ఉత్తరం మధ్యలో ఉన్న మూలని మనం ఈశాన్యంగా పిలుచుకుంటాం ఫ్రెండ్స్. తూర్పున, దక్షిణాన మధ్యన ఉన్న మూలని మనం ఆగ్నేయం అని పిలుచుకోవచ్చు ఫ్రెండ్స్. అదేవిధంగా దక్షిణాన, పడమర మధ్యలో ఉన్న మూలని మనం నైరుతి అని పిలుచుకోవచ్చు ఫ్రెండ్స్. పడమర, ఉత్తరం మధ్యన ఉన్న మూలని వాయువ్యంగా మనం పిలుచుకుంటాం. అయితే ఫ్రెండ్స్, ఇప్పుడు మనం 4 దిక్కులు మరియు 4 మూలల్ని తెలుసుకున్నాం. అయితే మన స్థలంలో ఉన్న అన్ని మూలలు, దిక్కులు తెలుసుకున్నాం కదా. ఇప్పుడు ఈ మూలలు, ఈ దిక్కుల్ని ఏ విధంగా మనము వాడుకోవాలి, ఏ విధంగా వాటిని మనం క్యాలిక్యులేట్ చేయాలనే దాన్ని ఇప్పుడు మనం తెలుసుకోబోతున్నాం ఫ్రెండ్స్. ముందుగా వచ్చేసి మన స్థలాన్ని 4 భాగాలుగా చేసుకోవాలి. 4 భాగాలుగా చేసుకోవటం కోసం నేను ఇలా 4 బాక్సులుగా చేస్తున్నాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు మన ల్యాండ్ని 4 భాగాలుగా చేశాను. చేస్తే ఈ 4 భాగాలలో ఏ మూలన ఏది ఉన్నదన్నది ఇప్పుడు మీకు చెప్తాను ఫ్రెండ్స్. ఈశాన్య మూల, ఈ ప్రదేశం వచ్చి ఈ ప్రదేశాన్ని మన ల్యాండ్లో గుంట అని పిలుచుకోబడుతుంది ఫ్రెండ్స్. ఈ మూల వచ్చేసరికి, ఆగ్నేయ మూల వచ్చేసరికి వంట, నైరుతి మూల వచ్చేసరికి పంట, వాయువ్యం వచ్చేసరికి పెంట. అంటే దీని అర్థమైందో ఇప్పుడు చెప్తాను, వినండి ఫ్రెండ్స్. ఇప్పుడు మన ల్యాండ్ని 4 మూలలు చూసాం కదా. ఈ 4 మూలలో ఇప్పుడు గుంట అంటే ఈ మూలకి గుంట అనేది ఉండాలని అర్థం ఫ్రెండ్స్. అంటే సంపు, మన వాటర్ అనేది వాటర్ స్టోరేజ్ అని ఈ మూలకి ఉండేటట్టు మన ఇంటి ప్లానింగ్లో మనం చూసుకోవాలి. నెక్స్ట్ది వచ్చేసి వంట. వంట అంటే ఈ మూల, ఆగ్నేయ మూలకి మన వంట గది ఉండేలాగా మన ఇంటి నిర్మాణం చేసుకోవాలి. అదేవిధంగా పంట, ఈ మూలకు వచ్చేసరికి మనం సంపాదించిన ధనము అటువంటివన్నీ ఈ మూలకు ఉండాలని వాస్తుశాస్త్రం తెలియజేస్తుంది. ఆ తర్వాత వచ్చేసి పెంట. పెంట వచ్చేసరికి ఫ్రెండ్స్, పెంట అంటే మనం రోజు యూజ్ చేసేది బాత్రూమ్ అని అర్థం ఫ్రెండ్స్. బాత్రూమ్ అనేది ఈ వైపున, ఈ వావ్య మూల వైపున మన బాత్రూమ్స్ అనేవి ఉండే విధంగా మనము మన ఇంటి నిర్మాణ ప్లాన్లో చేసుకోవాలి అన్నమాట. ఓకే ఫ్రెండ్స్,